सुखिनो भवन्तु समस्त सन्मंगलानि सन्तु असतो मा साध्यमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम शांति शांति शांति। हाय व्यूअर्स, this is Dr. T. Madhusudana, lecturer in commerce, government college for men, autonomous, Kadapa, Andhra Pradesh. In the series of videos relating to the banking theory and practice, we have been learning various important topics relating to the banking theory. So, in this process, today we try to learn the functions of Reserve Bank of India. Friends, we know that every country has its own central bank. So, India's central bank is Reserve Bank of India, commonly known as RBI. So what are the various functions of this central bank and how it perform its functions in monitoring the economic activities in the country? Let us try to know. If you like this video, please share the video and subscribe the video to the friends and other students. So let us start the session. The functions of Reserve Bank of India. The Reserve Bank of India, the central bank of our country, was established under the RBI Act of 1934 and began functioning from April 1, 1935. It was first shareholders' bank, but later it was nationalized from January 1, 1949. So Reserve Bank of India anedi mana desam yokka central bank, kendra bank. Idi 1934 రిజర్వ్ బ్యాంకు చట్టం ప్రకారం ఏర్పాటు చేయబడింది. April 1, 1935 నుంచి ఇది ఫంక్షనింగ్ స్టార్ట్ చేసింది. మొదట ఈ బ్యాంకు షేర్ హోల్డర్స్ బ్యాంక్, అంటే ప్రైవేట్ బ్యాంకుగా ఉండేది. అయితే దీన్ని 1949 జనవరి 1వ తేదీన జాతీయం చేయడం జరిగింది. Capital. When the bank was started, its share capital was only rupees 5 crores divided into shares of rupees 10 each, fully paid up. The entire share capital in the beginning was owned by private shareholders. The government of India held shares of nominal value of rupees 2.22 lakhs. When it was nationalized in 1949, the government paid compensation at the rate of rupees 11.58 for each share, value rupees 10. So the Reserve Bank of India anedi modata 5 kotla mooladhanam tho start cheyabadindi, okkokka vaata 10 rupayalu choppuna. Aithe ఈ 5 కోట్ల రూపాయలలో ప్రభుత్వం యొక్క వాటా కేవలం 2.2 లక్షలు మాత్రమే. తర్వాత జాతీయం చేసిన తర్వాత 1949 గవర్నమెంట్ కాంపెన్సేషన్గా దాదాపు 112.58 రూపాయలు ఒక్కొక్క వాటాకు చెల్లించి జాతీయం చేయడం జరిగింది. ఇక
the important functions of Reserve Bank of India are: number one, bank of issue of notes. This is the first and primary important function performed by the Reserve Bank of India as a central bank of India. It acts as a bank of issue and issue currency notes of various denominations except 1 rupee note. The 1 rupee notes, coins and small coins are issued by Ministry of Finance, but they are distributed by the RBI as agent of the government. Currency notes are issued under the principle of minimum reserve system since 1957. So, bank of issue of notes, మన దేశంలోని కేంద్ర బ్యాంకుగా రిజర్వ్ బ్యాంకు విధించేటువంటి విధులలో నిర్వర్తించే విధులలో ప్రధానమైన విధి ఏమిటంటే నోట్లను జారీ చేయడం. నోట్లను జారీ చేసేటువంటి అధికారం కేవలం రిజర్వ్ బ్యాంకుకు మాత్రమే ఉంది. ఇది అన్ని రకాలైనటువంటి నోట్లను జారీ చేస్తుంది రిజర్వ్ బ్యాంకు. ఒక 1 రూపీ నోట్ తప్ప, 1 రూపాయి నోటు, నాణ్యములు, అంతకంటే తక్కువ నాణ్యములు కానివంటి కాయిన్స్ తప్ప మిగిలినవన్నీ కూడా రిజర్వ్ బ్యాంకే కరెన్సీ నోట్లను జారీ చేస్తుంది. ఈ కాయిన్స్ అనేవి ఫైనాన్స్ మినిస్ట్రీ జారీ చేస్తుంది, కానీ వాటిని డిస్ట్రిబ్యూట్ చేసేది మాత్రం రిజర్వ్ బ్యాంకు మాత్రమే. సో ఈ కరెన్సీ జారీ చేయడంలో రిజర్వ్ బ్యాంకు కనిష్ట నిల్వల పద్ధతిని 1957 నుంచి పాటిస్తూ ఉన్నారు. సో కాబట్టి దిస్ ఈజ్ ద వన్ ఆఫ్ ది మేజర్ ఫంక్షన్ పర్ఫార్మ్డ్ బై ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. నెక్స్ట్ నెంబర్ 2, బ్యాంకర్ టు గవర్నమెంట్. సో రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా విల్ యాక్ట్ యాజ్ ఏ బ్యాంకర్ టు ది గవర్నమెంట్. The RBI acts as a banker and agent to the government. Manifold activities of the state will exercise a disturbing influence on the money market if they are not properly regulated. That is why the financial operations of the government are concentrated in the hands of central bank. So, ఈ ఆర్బీఐ అనేది ప్రభుత్వానికి బ్యాంకర్గా వ్యవహరిస్తుంది. అంటే మనం సాధారణంగా మన కార్యకలాపాలు ఏ విధంగా అయితే బ్యాంకు ద్వారా నిర్వహిస్తామో, ప్రభుత్వము తన యొక్క కార్యకలాపాలన్నింటినీ ఈ రిజర్వ్ బ్యాంకు ద్వారానే కొనసాగిస్తుంది. సో కాబట్టి ప్రభుత్వం చేసేటువంటి వివిధ రకాలైనటువంటి ఆదాయాలను సేకరించడం, వివిధ రకాలైనటువంటి ఖర్చులు చెల్లించడం, ఇలా ప్రభుత్వం తరఫున అన్ని రకాలైనటువంటి యాక్టివిటీసు ఈ ఆర్బీఐ చేస్తుంది. సో అందులో ముఖ్యమైనవి కీప్స్ ఫైనాన్షియల్ అకౌంట్స్. ది ఆర్బీఐ కీప్స్ అకౌంట్స్ రిలేటింగ్ టు ది సెంట్రల్ గవర్నమెంట్ ఫండ్స్. ఇట్ రిసీవ్స్ ఆల్ ట్యాక్సెస్ అండ్ ఇంకర్స్ పబ్లిక్ ఎక్స్పెండిచర్ ఆన్ బిహాఫ్ ఆఫ్ ది గవర్నమెంట్. సో ప్రభుత్వం తరఫున అన్ని రకాలైనటువంటి ఆదాయాలు తీసుకోవడం, ఖర్చులు చెల్లించడం, వాటికి సంబంధించినటువంటి లెక్కలు మెయింటైన్ చేయడం, ఇవన్నీ కూడా ఆర్బీఐ చేస్తుంది. బి యాక్ట్స్ యాజ్ ఎ ఫైనాన్షియల్ ఏజెంట్. ఇట్ పర్ఫార్మ్స్ ద సేమ్ ఫంక్షన్స్ టు ది గవర్నమెంట్ యాజ్ ఆర్ పర్ఫార్మ్డ్ బై ది కమర్షియల్ బ్యాంక్ ఫర్ ఇట్స్ కస్టమర్స్. మనం ఏ విధంగా అయితే మన యొక్క కార్యకలాపాలు సాధారణ బ్యాంకులు నిర్వహిస్తాయో, అదేవిధంగా ప్రభుత్వం తరఫున ఆర్బీఐ ఒక ఏజెంట్గా ఉండి ప్రభుత్వ కార్యకలాపాలన్నీ కూడా నిర్వహిస్తుంది. నెక్స్ట్ ప్రొవైడ్స్ ఫారిన్ ఎక్స్చేంజ్. ఇట్ ఆల్సో అండర్టేక్స్ టు ప్రొవైడ్ ది గవర్నమెంట్ విత్ ఫారిన్ ఎక్స్చేంజ్ రిక్వైర్డ్. సో ప్రభుత్వానికి అవసరమైనటువంటి ఫారిన్ ఎక్స్చేంజ్, విదేశీ కరెన్సీ, విదేశీ మూలధనం అనేది ఈ ఆర్బీఐ అనేది సమకూర్చడం, వాటిని కొనుగోలు చేయడం, అమ్మకం చేయడం, ఇవన్నీ కూడా ఆర్బీఐ చేస్తుంది.
Next, executes monetary policy. The central bank is responsible for maintaining the monetary standards and for carrying out the monetary policy. So, ప్రభుత్వం తరఫున దేశంలో ప్రభుత్వం యొక్క నియమ నిబంధనలకు అనుగుణంగా, ప్రభుత్వం యొక్క ఆబ్జెక్టివ్స్కు అనుగుణంగా, ప్రభుత్వం యొక్క విధి విధానాలకు అనుగుణంగా ఆర్బీఐ దేశంలో ఉండేటువంటి ఆర్థిక వ్యవస్థను, మానిటరీ వ్యవస్థను ఎగ్జిక్యూట్ చేస్తూ, పరిశీలన చేస్తూ, సూపర్వైజ్ చేస్తూ, కాలానుగుణంగా అవసరమైనటువంటి మార్పులు చేర్పులు చేసేటువంటి అధికారాన్ని ఆర్బీఐ కలిగి ఉంటుంది. సో ఇవన్నీ కూడా సెకండ్ కేటగిరీ ఆఫ్ ఫంక్షన్స్ కింద మనకు వస్తాయి. నెక్స్ట్ నెంబర్ థర్డ్, బ్యాంకర్స్ బ్యాంక్. సో రిజర్వ్ బ్యాంక్ విల్ యాక్ట్ యాజ్ ఎ బ్యాంకర్ ఫర్ ది బ్యాంక్స్ దట్ ఆర్ వర్కింగ్ ఇన్ ద కంట్రీ. ఇట్ ఈజ్ రికగ్నైజ్డ్ ఎవ్రీవేర్ దట్ ది సెంట్రల్ బ్యాంక్ ఈజ్ ద లీడర్ ఆఫ్ ది బ్యాంకింగ్ వరల్డ్. సో మన దేశంలో పనిచేసే ప్రతి ఒక్క బ్యాంకుకు కూడా నాయకత్వం ఎవరు వహిస్తారంటే రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. అంటే ప్రతి కార్యకలాపము కూడా ఆర్బీఐ కనుసన్నల్లోనే జరుగుతూ ఉంటుంది. సో ఈ ఫంక్షన్లో భాగంగా ఏ కస్టోడియన్ ఆఫ్ క్యాష్ రిజర్వ్స్ అండ్ ఏ బ్యాంక్ ఆఫ్ క్లియరెన్స్. బ్యాంక్స్కు సంబంధించినటువంటి క్యాష్ రిజర్వ్స్ అన్నీ కూడా రిజర్వ్ బ్యాంక్ దగ్గరే మెయింటైన్ చేయబడతాయి. సో ఈ అందువలనే రిజర్వ్ బ్యాంక్ అనేది ఇట్ ఈజ్ ఎ క్లియరింగ్ హౌస్గా పనిచేస్తుంది. అంటే వివిధ బ్యాంకులకు సంబంధించినటువంటి క్లియరెన్సెస్ అన్నీ కూడా ఆర్బీఐ దగ్గరే జరుగుతూ ఉంటాయి. అంటే బ్యాంకు బ్యాంకు మధ్య జరిగేటువంటి ట్రాన్సాక్షన్లు, ఈ బ్యాంకు ఆ బ్యాంకు ఎవరెవరికి ఎంత అమౌంట్ కావాలి, మొత్తం అంత క్లియరెన్స్ కూడా ఆర్బీఐ దగ్గరే జరుగుతుంది. నెక్స్ట్, యాజ్ ఎ బ్యాంక్ ఆఫ్ ఫ్రీ డిస్కౌంట్ అండ్ లెండర్ ఆఫ్ ది లాస్ట్ రిసార్ట్. సో రిజర్వ్ బ్యాంకు కమర్షియల్ బ్యాంక్స్ యొక్క బిల్లులను రీడిస్కౌంట్ చేసుకోవడం, వాటికి అవసరమైనప్పుడు అప్పులు ఇవ్వడం, ఇవన్నీ కూడా రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియానే చేస్తుంది. నెక్స్ట్, ది ఆర్బీఐ అండర్టేక్స్ సూపర్విజన్ అండ్ రెగ్యులేషన్ ఆఫ్ బ్యాంక్స్ యాజ్ పర్ ది ప్రొవిజన్స్ ఆఫ్ ది బ్యాంకింగ్ రెగ్యులేషన్ యాక్ట్ 1949. సో బ్యాంకింగ్ రెగ్యులేషన్ చట్టం 1949 ప్రకారం బ్యాంకులు ఆర్బీఐ యొక్క అదుపాజ్ఞల్లోనే పనిచేయవలసి ఉంటుంది. సో ఆర్బీఐ కంటిన్యూగా బ్యాంకుల యొక్క పనితీరును గమనిస్తూ ఉంటుంది. పరిస్థితులను బట్టి, ఎకనామిక్ యాక్టివిటీస్ని బట్టి, ఆర్థిక పరిస్థితిని బట్టి ఏమేమి మార్పులు చేయాలో బ్యాంకులకు ఆదేశాలు ఇస్తూ ఉంటుంది. ఆ బ్యాంకులు వాటిని సరిగా ఫాలో అవుతున్నాయా లేదా అనేది సూపర్వైజ్ చేసేటువంటి బాధ్యత ఆర్బీఐకే ఉంటుంది అన్నమాట. సో కాబట్టి ఆర్బీఐ ఈజ్ నోన్ యాజ్ ఏ బ్యాంకర్స్ బ్యాంక్. ఇది బ్యాంకులకే బ్యాంకుగా వ్యవహరిస్తుంది. ఇది మూడవ ఫంక్షన్. నెక్స్ట్ నెంబర్ ఫోర్, కస్టోడియన్ ఆఫ్ ఫారిన్ ఎక్స్చేంజ్ రిజర్వ్స్. సో మన దేశంలోకి వచ్చేటువంటి ఫారిన్ ఎక్స్చేంజ్కి కానీ, లేదా మన దేశం నుంచి వెళ్ళేటువంటి ఫారిన్ ఎక్స్చేంజ్కి కానీ, లేదా ప్రభుత్వం తరఫున మెయింటైన్ చేసేటువంటి ఫారిన్ ఎక్స్చేంజ్కి కానీ, అన్నిటికీ కూడా ఇట్ యాక్ట్స్ యాజ్ ఎ కస్టోడియన్. ఆర్బీఐ విల్ యాక్ట్ యాజ్ ఎ కస్టోడియన్ ఫర్ ది ఫారిన్ ఎక్స్చేంజ్ రిజర్వ్స్. ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా హ్యాస్ ద రెస్పాన్సిబిలిటీ టు మెయింటైన్ ది అఫీషియల్ రేట్ ఆఫ్ ఎక్స్చేంజ్. సో ఈ ఫారిన్ ఎక్స్చేంజ్ మెయింటైన్ చేయడమే కాకుండా ఫారిన్ ఎక్స్చేంజ్ అఫీషియల్ రేట్ ఆఫ్ ఎక్స్చేంజ్ అనేది కూడా ఆర్బీఐ డిసైడ్ చేస్తుంది. ఇట్ హ్యాస్ టు మెయింటైన్ ఎక్స్చేంజ్ రేట్స్ విత్ ది కరెన్సీస్ ఆఫ్ ఆల్ మెంబర్స్ ఆఫ్ ఐఎంఎఫ్. సో ప్రపంచంలో ఉండేటువంటి అన్ని కరెన్సీలతో మన కరెన్సీని ఎక్స్చేంజ్ రేటు అనేది డిసైడ్ చేస్తుంది. అందులో ఎక్కువ ఫ్లక్చుయేషన్స్ రాకుండా చూస్తుంది. ఆర్బీఐ హ్యాస్ ద రెస్పాన్సిబిలిటీ ఆఫ్ అడ్మినిస్టరింగ్ ఎక్స్చేంజ్ కంట్రోల్స్. సో పరిస్థితిని బట్టి ఫారిన్ ఎక్స్చేంజ్ రేట్లు అనేవి పెద్దగా మార్పులు లేకుండా, ఒకవేళ పెరిగినప్పుడు దాన్ని కంట్రోల్ చేయడం, తగ్గినప్పుడు కంట్రోల్ చేయడం, ఈ విధంగా ఆల్ టైప్స్ ఆఫ్ కంట్రోల్స్ విల్ బి ఎక్సర్సైజ్డ్ బై ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా యాజ్ పర్ యాజ్ ఏ ఫారిన్ ఎక్స్చేంజ్ కంట్రోల్ ఈజ్ కన్సర్న్డ్. ఇట్ హ్యాస్ టు మెయింటైన్ ఫారిన్ ఎక్స్చేంజ్ రిజర్వ్స్ అండ్ ప్రొటెక్ట్ దెమ్ ఫ్రమ్ డిప్లెషన్. సో ఫారిన్ ఎక్స్చేంజ్ మన దేశంలో ఉన్నటువంటి విదేశీ మారక ద్రవ్యాన్ని కాపాడవలసినటువంటి బాధ్యత ఆర్బీఐకి ఉంటుంది. అంతేకాకుండా అది ఆ నిల్వలు మినిమం
నిల్వలు తగ్గకుండా చూసేటువంటి బాధ్యత కూడా మనకు ఆర్బీఐ చేపడుతుంది. సో ఈ విధంగా ఫారిన్ ఎక్స్చేంజ్ రిజర్వ్స్కు కస్టోడియన్గా ఒక కాపలాదారుడుగా రిజర్వ్ బ్యాంకు తన యొక్క కర్తవ్యాన్ని నిర్వర్తిస్తుంది. నెక్స్ట్ ఇక చివరిది కంట్రోలర్ ఆఫ్ క్రెడిట్, అంటే దేశంలో క్రెడిట్ అనేది కంట్రోల్ చేసేటువంటి వ్యవస్థగా కూడా రిజర్వ్ బ్యాంకు పనిచేస్తుంది. క్రెడిట్ అంటే మనకు ఈ క్రెడిట్ క్రియేషన్, అప్పులు సృష్టించడం, అప్పులు సృష్టించేటువంటి ప్రక్రియ అనేది ప్రతి ఎకానమీలో ఒక భాగంగా ఉంటుంది. సో ఈ క్రెడిట్ క్రియేషన్ అనేది అవసరాలకు తగ్గట్టుగా కంట్రోల్ చేసేటువంటి ఫంక్షన్ కూడా రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా చేస్తుంది. ది ఆర్బీఐ యాక్ట్స్ యాజ్ ద కంట్రోలర్ ఆఫ్ క్రెడిట్. సో మనకు ఈ క్రెడిట్ను కంట్రోల్ చేసేటువంటి అధికారము రిజర్వ్ బ్యాంకుకే ఉంటుంది. ఇట్ హ్యాస్ టు రెగ్యులేట్ ద మనీ సప్లై ఇన్ ద ఎకానమీ. సో మనకు దేశంలోని ఆర్థిక పరిస్థితికి అనుగుణంగా ఈ సప్లై ఆఫ్ మనీ అనేది పెంచాలనా తగ్గించాలనా అనేది డిసైడ్ చేసేది రిజర్వ్ బ్యాంకే. ది మనీ సప్లై మస్ట్ బి అడెక్వేట్ టు ప్రమోట్ ఎకనామిక్ డెవలప్మెంట్. ఎప్పటికీ కూడా ఎకనామిక్ డెవలప్మెంట్ సిచ్యువేషన్ను బట్టి మనీ సప్లై చేంజెస్ చేస్తూ ఉంటుంది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. కాబట్టి ఈ విధంగా మనీ సప్లై పెంచడం కానీ తగ్గించడం కానీ చేసేటువంటి బాధ్యత రిజర్వ్ బ్యాంకుదే. బట్ ఇట్ షల్ నాట్ బి ఎక్సెసివ్ టు కాజ్ ఇన్ఫ్లేషన్. సో మన ఏ దేశంలో అయినా సరే మనీ సప్లై అనేది అవసరానికంటే ఎక్కువగా ఉంటే మనకు ఇన్ఫ్లేషన్ సిచ్యువేషన్ అనేది ఏర్పడుతుంది. అలాంటి ఇన్ఫ్లేషన్ సిచ్యువేషన్ రాకుండా ఆర్బీఐ తగిన చర్యలు తీసుకుంటూ ఉంటుంది. సో మనీ సప్లై కన్సిస్ట్ ఆఫ్ టూ పార్ట్స్. మనీ సప్లైలో మనకు రెండు అంశాలు కనిపిస్తాయి. అవి కరెన్సీ ఇష్యూడ్ బై ఆర్బీఐ. సో కరెన్సీ నోట్లను జారీ, రిజర్వ్ బ్యాంకు నోట్లను జారీ చేయడం ఒక అంశము. రెండవది క్రెడిట్ క్రియేషన్ బై కమర్షియల్ బ్యాంక్స్. సో కమర్షియల్ బ్యాంకు క్రెడిట్ క్రియేట్ చేయడం అనేది రెండవ అంశం. సో కాబట్టి ఈ రెండు అంశాలను రిజర్వ్ బ్యాంకు ఎప్పటికప్పుడు పరిశీలన చేస్తూ ఉంటుంది. అవసరానికి తగ్గట్టు కరెన్సీ జారీ చేయడంలో మార్పులు చేర్పులు చేస్తూ ఉంటుంది. అదేవిధంగా కమర్షియల్ బ్యాంక్స్ క్రియేట్ చేసేటువంటి క్రెడిట్లో పరపతిలో మార్పులు చేర్పులు చేస్తూ ఉంటుంది. సో ఈ ఈ ఈ అంశంలో బ్యాంకులకు డైరెక్షన్స్ ఇవ్వడం, గైడ్ లైన్స్ ఇవ్వడం, లేదా ఇంట్రెస్ట్ రేట్ను పెంచడం తగ్గించడం, ఏ రంగాలకు ఎంతెంత రుణాలు ఇవ్వాలి, ఏ రంగాలకు తక్కువ మొత్తంలో ఇవ్వాలి రుణాలు, ఏ రంగాలకు ఎక్కువ మొత్తంలో రుణాలు ఇవ్వాలి, ఆల్ దీస్ ఆస్పెక్ట్స్ ది రేట్ ఆఫ్ ఇంట్రెస్ట్ యాజ్ వెల్ యాజ్ ద ఎక్స్టెంట్ ఆఫ్ క్రెడిట్ టు బి ప్రొవైడెడ్ టు వేరియస్ సెక్టార్స్ ఆఫ్ ది ఎకానమీ, ఆల్ దీస్ ఆస్పెక్ట్స్ విల్ బి డిసైడెడ్ బై ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా, కీపింగ్ ఇన్ వ్యూ ద ఎకనామిక్ సిచ్యువేషన్ ఇన్ ద కంట్రీ అండ్ ఎకనామిక్ డెవలప్మెంట్ ఇన్ ద కంట్రీ అండ్ ఫ్యూచర్ ఎకనామిక్ ఇండికేటర్స్ దట్ హ్యావ్ బీన్ ఇండికేటెడ్ ఇన్ ద బడ్జెట్ ఆఫ్ ది స్టేట్ అండ్ సెంట్రల్ గవర్నమెంట్స్. సో దీస్ ఆర్ ద ఫంక్షన్స్ ఆఫ్ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. ఇఫ్ ద రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా ఫెయిల్ ఇన్ ఎఫెక్టివ్లీ పర్ఫార్మింగ్ దీస్ ఫంక్షన్స్ ది ఎకనామిక్ యాక్టివిటీస్, ది ఎకనామిక్ డెవలప్మెంట్ విల్ నాట్ టేక్స్ ప్లేస్. దట్స్ వై ది ఆర్బీఐ యాజ్ ఎ సెంట్రల్ బ్యాంక్ ఈజ్ హ్యావింగ్ ఏ గ్రేటర్ రోల్ ఇన్ ద స్పీడింగ్ అప్ ఆఫ్ ది ఎకనామిక్ యాక్టివిటీస్ ఇన్ ఇండియా. దట్స్ వై టుడే యూ హ్యావ్ బీన్ సీయింగ్ ది కంటిన్యూస్ మానిటరింగ్ ఆఫ్ ది ఎకనామిక్ యాక్టివిటీస్ ఆఫ్ బోత్ గవర్నమెంట్ అండ్ ది బ్యాంకింగ్ సెక్టార్ ఈజ్ మానిటర్డ్ బై ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా అండ్ అప్రోప్రియేట్లీ నెససరీ స్టెప్స్ విల్ బీ టేకన్ బై ది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా టు ఇంప్రూవ్ ది ఎకనామిక్ సిచ్యువేషన్ కీపింగ్ ఇన్ వ్యూ ది ఫ్యూచర్ టార్గెట్స్. ఓకే, సో దిస్ ఈజ్ ద టుడేస్ టాపిక్. If you like this video, please share the video and subscribe the video. Thank you very much.